আশরাফুজ্জামান হুজুর হদ্দে, ওডা নাত ফরি ফরি আর হতদিন তাবি, নাত ইন হদিন হাবি? হুজুর কেবলা সামনে জুলুসত নাত ফইত্তো হুজুরে। আল্লামা মিজানুর রহমান আল কাদেরী হুজুর আঁরে বেশি মহব্বত গরে। আঁই এত নাত ফইত্তাম। প্রত্যেকটা মাহফিলত, মিজান ওয়ারা বিভিন্ন জাগা প্রত্যেকটা মাহফিলত থাকতাম। হুজুরে বেশি আগদি মহব্বত গইত্তো, ফোন গইত্তো, বাসাত যাইর আগে ফোন গইত্তো, ফুছ গইত্তো, কেন গরে গরে। আন্তরিকতা, মহব্বত, ইয়েন বউত বড় নিয়ামত। আঁরা তো 50,000, 60,000, 80,000 দি আলেম আনি দে গুন, গীত গাই, গীত গাই যাই গই দে। কিন্তু এলমর খনি হয় দে গুনুরে। কোরআন হাদিস এবারত ফরি উদে তুরুরি মুখস্থ। আঁই আবার হনো সামনে দেইক্যে দে ফাম দি দিলে অনরা তো জানন। আঁর আল্লামা আশরাফুজ্জামান হুজুর, আঁরারে ফাজিল মিজিন নাসাই শরীফ ফরাত দে কামিলত মিজি। হুজুর কামিলত। আঁই 17 সালত কামিল দি জামিয়াত্তুন। আল্লামা আশরাফুজ্জামান আল কাদেরী এডে আঁরার হয়েকজন শায়ের আছিলাম নাত ফরি দেরি। তো এডে হদুনে ক্লাস ন গইত্তো, ইতারা আর কি হর, আশরাফুজ্জামান হুজুর হদ্দে, ওডা নাত ফরি ফরি আর হতদিন তাবি, এলম অর্জন গইচ্ছো না, সার্টিফিকেট অর্জন গইচ্ছো না, নাত ইন হদিন হাবি? ওই আঁর ফুয়া, হুজুর আশরাফুজ্জামান হুজুর হইতো দে, আঁর ফুয়া মইশখালীর মিজান। আদে এহন ওয়াইজ গদে মাঠে ময়দানে যিবে এহন হাফার, মাঠে ময়দানে যিবে তুরুলি এবারত ফরে, ইবা অইলদে আঁর ফুয়া মিজান, মইশখালীর মিজান, এক নামে বেগ্গুনে চিনের। হদে ইবা হদে, এইল্লে না, এত তোর হুজুর নাত ফরদি না, তারা জামিয়াত, আঁই ছোডো হালে উনতাম দে হুজুর নাত। ছোডোত্তুন দি, হুজুর কেবলা সামনে জুলুসত নাত ফইত্তো দে হুজুরে। এর তো বউত জনে ন জানে, ইন অনরা হইত ন ফারন। এত নাত ফইত্তো দেখিন। তো এই আশরাফুজ্জামান হুজুর হদ্দে, এই মিজানুর রহমানে হদ্দে, আঁরে ফুন্দি ফুন্দি রে, কিতাবর এবারত ফরিবাল্লাই বাসাত আই যাইতো দে। হুজুর হদ্দে আঁরে ফুন্দি ফুন্দি আইস্তো, ইয়া তো হদ্দে তোরা তো হদ্দে কেনে মাহফিল গরিবি, কেনে নাত ফরিবি, এগিন লই দুরাদুরি গরস। কিন্তু আঁর ফুয়ায় হদ্দে নাতর এগিনর হদ্দে প্রোগ্রামর মাহফিলর মুশাইরার হদ্দে এগিনর দাম ন দে। আজি হদ্দে এগিনর দাম ন দে দেই, দাম ন দে মানে অইলে দাম ন মানে এগিন তো দূর দেইক্যে দে কিল্লাই। আগে লেহাফরা, এলম, সার্টিফিকেট ইন অর্জন গইজ্জে, তাল্লাই হদ্দে আজি গোডা বাংলাদেশ হাফার দে, ইবা অইলদে হদ্দে মইশখালীর মিজান, বড় গরি হন মারহাবা। ইন আঁর আশরাফুজ্জামান হুজুর জবানে উন আঁর ক্লাসত মিজি হই দে, হদ্দে সার্টিফিকেট অর্জন গরে, এলম অর্জন গরে, ইয়া 8 পাস গরি, 9 পাস গরি রে, দাখিল পাস ন গরে, আলেম আলেম হইজ্জে ওয়াইজের গর গিবত গরের, একজন একজন কাদা ছুড়াছুড়ি গরের। আল্লাহ এই সমস্ত এগিনত্তুন আঁরারে হেফাজত গরক, আমিন হন না। হুজুর এত তুনা এত সুন্দর সুন্দর নাত ফইত্তো দিন, ওয়াজ গরিবার আগত্তুন তোর জামিয়াত মিজি, মা গো বলো না মদিনা কত দূরে। ইন আঁর হুজুরর নাত, অনরা উইন্নন দে বেগ্গুন। ইনে এত আঁরা ছোডো হাল আছিলাম দে, এত হুজুর হইতো দেখি। হুজুর ক্যাসেটর, মদিনার মুসাফির ক্যাসেট, বউত ধরন, বউত ক্যাসেট গইজ্জে আগে। এত সিডি ভিসিডি বাইর ন অয় দেরি, সিডি ভিসিডি বাইর ন অয়। Two piece, two piece, two piece cassette Miji আছিল দি। আল্লাহ কবুল গরক, আমিন হন না। আইয়ুন আঁর ভাইয়ের অগ্য নাত, আঁর হুজুর যিবে বেশি ফরে, ভাইরাল নাত অইয়ে দে এহন ইবে। এক কলি হইর আঁই সাত হইয়ুন না এক কলি ইবে। আর দুজাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছু নয়, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। ঠিক কি না? আগে নবীর গোলাম, নবীর গোলাম পরিচয় দও, নবীর ইশকে মোহাব্বতে ডুবি যাও, তই ফরে দুনিয়াবি ধন দৌলত মিজি ডুবি যাইও। বড় গরি হন না, সুবহানাল্লাহ। ঠিক কি না? নবীর ইশকে মোহাব্বত ডুবি যাইলি, তই নবীর হাছে দামি অইবে, দুনিয়াতে দামি অইবে, আখিরাতে দামি অইবে। ঠিক কি না? দূর করদে جو دین اور ایمان سے، ایسی شان عظمت نہیں چاہیے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ সুবহানাল্লাহ হন না। এই নবীর গোলাম পরিচয় দিলে বেগ্গিন ঠিক। বড় গরি হন না, সুবহানাল্লাহ। এক্কানা গরি হন না। আরে দুজাহানে কি যে হবে আমার পরিচয়, দুজাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলামি ছাড়া নয়, প্রিয় নবীর গোলামি ছাড়া, আরে প্রিয় নবীর গোলামি ছাড়া। নবীর গোলামি পরিচয় দেয় যখন সফিনা, বনের সিংহ পথ দেখালো নাই কোনো ভাবনা। ঠিক কি না? ইহ পর জগৎ যাহার অন্য কিছু নয়, প্রিয় নবীর গোলামি ছাড়া নয়, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.